พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณคมนังนิฏฐิตัง อามะภันเต ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สาธุ อิมานิปัญจสิกขาปทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุภันเต พรหมาจะโลกัง ติสัมปะทิ กะตัญชะลี อันทิวะรัง อะยะจะถะ สันทิฏฐะสันตะ ปะระทังคะจาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโย ปุญญานิ ปะรโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ปุญญัง สุขัง คิวิตะสังขยามิ ปุญญัง โจเรหิ ทุหรัง กะตะปุญโญ อุปยันทะนันทะติ ยัง ยัง เทวา ภิวัฑเฑนติ สัพพะเมเตนะ ลัพพะติ ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้นปรินิพพานนานแล้ว พระองค์นั้นด้วยเสียงเกล้า ขอเจริญในศีลในธรรม จงบังเกิดมีแก่เจ้าภาพพี่น้องที่มาร่วมฟังธรรมในงาน บุญอุทิศส่วนกุศลให้แก่คุณแม่บำเพ็ญ ซ้ายหนองขามในวันนี้โดยทั่วกันทุกท่านทุกคน ขอเชิญทั้งหลายได้นั่งตามสบาย ไม่ต้องพนมมือ ยกพ่อยกแม่ ทำร่างกายให้ไม่ตึงเครียด ทำร่างกายให้สบาย ทำจิตใจให้ปลอดโปร่ง โล่งอกโล่งใจ ทำความรู้สึกตัวทั่วพร้อม มีสติ รู้สึกตัว พิจารณาธรรมไปด้วย ใคร่ครวญ ทรงจำ แล้วก็ใคร่ครวญธรรมไปด้วย อาจจะได้บรรลุธรรมอะไรก็มีบุญวาสนา เพราะการฟังธรรมนี้จะเป็นเหตุให้เราได้เข้าใจเข้าถึงธรรมได้ สมัยพุทธเจ้าเขายังมีพระชนม์อยู่ คนส่วนมากได้บรรลุธรรมย้อนฟังธรรม เป็นหยังคือได้บรรลุ เพราะว่าช่วงเฮาฟังธรรม ผู้ที่มีศรัทธา ในขณะนั้นสติ สมาธิ ปัญญากำลังทำงานพร้อมกัน สติก็รู้สึกโต สมาธิก็ตั้งแก่มั่น ว่าเนี่ยปัญญาก็ใคร่ครวญพิจารณา พุทธเจ้าแสดงไปตามลำดับ พอถึงเพิ่นแสดงจบ คนนั้นก็เลื่อนชั้นจากปุถุชนเป็นอริยชน เข้าใจเห็นตามความเป็นจริงว่า เออ เป็นจั่งซี้ ความทุกข์เป็นจั่งซี้ เหตุให้เกิดทุกข์เป็นจั่งซี้ ความดับทุกข์เป็นจั่งซี้ ข้อปฏิบัติทุกข์เป็นจั่งซี้ คือจั่งเฮามางานทำบุญอุทิศยังลูกหลาน ของโยมแม่บำเพ็ญ มาทำบุญให้เพิ่น เพิ่นจากเฮาได้ไปเผาศพเพิ่นเมื่อวาน ก็นั่นล่ะ เป็นเรื่องที่พวกเฮาสิต้องย้อนเข้ามาหาเฮาว่ามื้อหนึ่งก็สิเป็นจั่งซี้ อันนั้นพวกเฮาอย่าเป็นทุกข์เป็นร้อนกับความแก่เจ็บตาย ถือว่ามันเป็นธรรมดา ถือว่าเทวทูตมาเตือนเฮา มาสอนเฮา มาบอกเฮาว่า นี่เด้อ ชีวิตสุดท้าย ก็เป็นจั่งซี้ซุคน อาตมาคือกันโยมแม่ บ่ได้เป็นเฉพาะโยม บ่ได้เป็นเฉพาะผู้ใด พระก็เป็น พระพุทธเจ้า พระปัจเจก พระอรหันต์ เทวดา ผู้ใดก็ซ่าง เทวดาก็ยังมีบทบุญ ก็ต้องได้ลงมาเกิดอีก พระราชาเศรษฐีก็คือเป็นผู้อยู่ในตกของกฎพระไตรลักษณ์ เกิดขึ้นตั้งอยู่ดับไปสู่คู่สู่คน เรื่องเหล่านี้นะพวกเฮาสิต้องใส่ใจ ใส่สติ ใส่สมาธิ ใส่ปัญญา ให้พิจารณาหรือว่าใคร่ครวญไปนำ ให้เข้าใจว่ามันเป็นเรื่องธรรมดา แก่เจ็บตาย เทวทูตมาสอนมาเตือนเฮา เฮ็ดจั่งใดเฮาสิบ่ประมาท เฮ็ดจั่งใดเฮาสิบ่เกิดความกลัว เวลาภัยมาถึง มรณะภัยมาถึงจั่งซี้ โยมพ่อโยมแม่ เวลาพยาธิภัยมาถึง ชราภัยมาถึง เราจะทำยังไง ว่าเราจะวางใจยังไง บ่ย้านตาย บ่ย้านเจ็บ บ่ย้านแก่จั่งซี้นะ ให้จิตของเฮาเนี่ยมันเข้าใจ บ่มีผู้ใดตาย เป็นเพียงแต่ว่าร่างกายมันเป็นธรรมชาติที่มันต้องเปลี่ยนแปลง มันต้องเป็นเรื่องธรรมดานะ แต่จิตดวงนี้มันบ่ตาย มันสิไปตามบุญตามบาป สิไปถือบุญเอาบาป เนี่ย เฮาต้องเชื่อตรงนี้ เป็นความจริงเลย เป็นเรื่องของความจริงเนี่ย บ่เป็นเรื่องหยังเด้ เรื่องของความจริง เรื่องที่พวกเฮาสิต้องมาให้เวลาให้โอกาส จิตดวงนี้ของเฮาส่วนมากเฮาบ่ให้เวลา แล้วก็บ่ให้โอกาส แล้วก็บ่ให้ความใส่ใจเรื่องเหล่านี้ คนทั้งโลกสังเกตอยู่บ่ เฮาอยู่กับความจริง แต่ว่าเฮาก็บ่อยากรู้ความจริง บ่อยากยอมรับความจริง บ่อยากเข้าใจเรื่องความจริง คันเฮายอมรับความจริง รู้ความจริง เข้าใจความจริง ใส่ใจในเรื่องความจริง มันสิเป็นสิบ่พ้นทุกข์แม่นบ่ล่ะ พระพุทธเจ้าเพิ่นก็สอนแต่เรื่องของความจริง ให้เฮามายอมรับซื่อๆ ให้เฮามาทำความเข้าใจ ยอมรับว่ามันเป็นธรรมดา ธรรมชาติ คันว่าเป็นธรรมดาแล้วมันสิทุกข์บ่ล่ะ แก่มาเจ็บมาตายมาสิทุกข์บ่ล่ะ คันเขาว่าเป็นธรรมดา แม่นบ่ล่ะโยมพ่อโยมแม่ เฮาบัดบ่แม่นว่าเป็นจั่งซั้นบัดนี้ เฮามีแต่ย้าน ย้านแต่ตาย บัดบ่ย้านเกิดเด้อบัดนี้ เนี่ย พระพุทธเจ้าให้เฮาย้านเกิด ตายจั่งใดก็ตาย บ่ต้องไปย้านมัน แต่ว่าย้านมาเกิดอีก เกิดมาแล้วก็สิมาเป็นจั่งซี้อีกจั่งซี้นะ มันย้านมาซ้ำสองซ้ำสาม เกิดทุกคราวเป็นทุกข์ร่ำไป แม่นบ่ล่ะ แก่ก็ตาย เจ็บก็ตาย เจ็บ แก่ เจ็บ ตาย มีแต่เฮ็ดให้เฮาเป็นทุกข์นั่นนะ ได้ยินอยู่ซุม ได้ยินดูโพดเรื่องเหล่านี้พวกเฮา แต่ว่าพวกเฮากลับบ่ให้เวลา ให้ราคา หรือว่าให้ความสำคัญ แต่พระพุทธเจ้าเพิ่นให้ความสำคัญเรื่องนี้มากที่สุด มากจนเพิ่นต้องออกบวช มากจนต้องสละพระราชสมบัติ พิมพา ลาหุล ปราสาทสามฤดู ขุมทรัพย์สี่ทิศ สี่มุมเมือง เพิ่นบ่เห็นความว่ามันสิต้องมาเสียดาย มาอาลัยเรื่องเหล่านี้ เพราะว่าบ่มีแก่นสาร เพิ่นเห็นโทษ เพิ่นเห็นโทษของความแก่เจ็บตาย เวียนว่ายตายเกิด ว่ามันมีแก่ มีเจ็บ มีตาย มันต้องมีวิธีที่สิบ่ให้มาเกิดอีก บ่ให้มาแก่ มาเจ็บ มาตาย สิ่งที่บ่ให้มาแก่ มาเจ็บ มาตาย คือเฮ็ดจั่งใดสิบ่ให้มาเกิดอีก เนี่ย เพิ่นคิดบ่คือคนอื่น หาวิธีว่าเฮ็ดจั่งใดสิบ่ให้มาเกิดอีก ให้มันแก่ มันเจ็บ มันตาย แต่ว่าชาตินี้เป็นชาติสุดท้าย นั่น โยมพ่อโยมแม่ คนในโลกนี่มีผู้ใดคิดแบบนี้อยู่บ่ นอกจากพระพุทธเจ้าพระอรหันต์เท่านั้นเด้ คันปุถุชนนี่บ่ได้คิดเรื่องนี้ดอก คิดว่าจั่งใดสิรวย จั่งใดสิได้เงินหลายๆ จั่งใดสิมียศ จั่งใดสิมีเกียรติ จั่งใดสิมีตำแหน่ง จั่งใดสิมีหน้ามีตา มีอยู่มีกิน คนทั้งโลกคิดส่ำนี้ แล้วสิ่งเหล่านั้น อันที่ว่ามียศ มีเกียรติ มีลาภ มีเงิน มีทอง แก้ความแก่เจ็บตายได้อยู่บ่ บ่ ผู้ลางคนหาเงินมาเบิดปีเบิด จนเบิดชีวิต ก็หาเงินมาแล้วก็มาปัวเจ้าของล่ะ ผู้ลางคน เอาอีหลีเด้อญาติโยม หาเงินมาทั้งชีวิต สุดท้ายแล้วก็เอาเงินที่หามาน่ะ มารักษาร่างกายเจ้าของ เพราะยังเป็นโรคภัย จั่งคนฟอกไตนี่โยมมอง อาตมาเห็นคนฟอกไตนี่ทรมานหลายหลาย ญาติโยม ที่อยู่ใกล้วัดอาตมานี่โยม แม่ญิงผู้หนึ่ง อาตมาก็ให้อนุเคราะห์ ให้เอารถอยู่วัดพ่อผลเนี่ยพาไปมาฟอกอยู่หนองภูเวียงนี่ ทุกวันอังคารกับวันศุกร์ อนุเคราะห์ ฟอกฟรีอะ แต่ว่ามันต้องบ่มีรถ แต่มันทรมาน แขนนี่บวมเบิด 4-5 ชั่วโมง เอาไปตั้ง 2 โมงพุ้น บ่าย 2 บ่าย 3 ก็ได้มา ต้องนอนทรมาน ผู้มีเงินบัดนี้ก็ไปฟอกเอกชน เสียเงินนะ บางคนอาทิตย์หนึ่งสามมื้อ สามเทื่อ คันเอกชนก็ว่า 5-6 พันเทื่อหนึ่ง เพราะว่าเขาสิบริการดี อิหยังหลายๆ อย่าง คันเฮาบ่มีเงินในบัดนี้บ่ เอา สมมุติเสียค่าเทื่อละ 6,000 บัดนี้ สามมื้อในอาทิตย์หนึ่งเป็นเท่าใด 18,000 18,000 เดือนหนึ่งเท่าใด เดือนหนึ่งเท่าใด อาทิตย์ละ 18,000 อาทิตย์หนึ่งมันมีจักเทื่อ เดือนหนึ่ง สี่ เขาคิดเบิ่งสิเบิดเงินเท่าใดปีหนึ่ง ผู้ลางคนอยู่ได้เป็นหลายปีค่อยตาย เห็นบ่ นี่คือความเจ็บ ความไข้ก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ตายเป็นทุกข์ เห็น สิ่งเหล่านี้บางทีเฮามองข้ามเด้ เฮามองข้ามการดูแลสุขภาพ บางทีบัดเจ็บไข้ได้ป่วยมา บางทีสิมารักษา บางทีมันยากก็สิรักษา ช่วงเฮายังมีสุขภาพแข็งแรงนี่ให้รักษา การรักษาสุขภาพ มันบ่ได้มีหยังเบื้องต้นที่เฮาอยู่นี่ กิน กับนอน กับออกกำลังกายแค่นี้แหละ ส่วนมาก แต่พวกเฮาบัดบ่อยากเฮ็ด การกิน อาหารที่โยมพ่อโยมแม่กินทุกวันนั่นน่ะ ถ้าเรากินเป็นมันก็เป็นยา กินบ่เป็นมันก็เป็นพิษ โรคภัยไข้เจ็บต่างๆ ส่วนหนึ่งมาจากอาหารเฮากิน ใช่ไหม กินหวานหลายก็เป็นหยังบัด บ่ว่า กินเค็มหลายเป็นหยังบัดนี่ โรคไต ความดัน กินเผ็ดหลายเป็นหยังบัดนี่ โรคกระเพาะ เห็นบ่ เป็นโรคไต โรคความดัน โรคกระเพาะ มีแต่โรค มีแต่ภัยบัดนี้ อาหารที่เฮากิน คันเฮาบ่คะลำ บ่ระมัดระวัง สิเอาแต่ตามใจเฮาบ่ได้เด้ ต้องให้เบิ่งว่ามันให้เป็นบ่นี่ ส่วนหนึ่งอาหาร ส่วนหนึ่งการพักผ่อน นอนหลับ เนี่ย ซุมื้อแฮ่งบ่คือสมัยเฮา พ่อแม่เฮา 2-3 ทุ่มก็ไต้ตะเกียง ปิดตะเกียงนอนแล้วแม่นบ่ ซุมื้อนี่มันมีไฟฟ้า นอนอยู่ในห้องอยู่ บ่ปาก ต่างคนต่างบ่ปาก แต่ว่าเบิ่งโทรศัพท์ 5 ทุ่ม 6 ทุ่ม เที่ยงคืน พ่อแม่ก็ผู้ละ อยู่คนละหม่อง ลูกก็อยู่คนละหม่อง นั่นเด้ ตื่นสวย บางเทื่อนั่นสุขภาพเด้ โยมพ่อโยมแม่ แล้วก็การออกกำลังกาย ย่าง บ่ต้องว่าต้องเฮ็ดดอก สมัยพ่อแม่เฮา เพิ่นออกกำลังกายเป็นหยัง ไปไฮ่ไปนา ย่างไปไฮ่ไปนา ไปเสียหญ้า ไปอิหยัง ปลูกต้นไม้นั่นน่ะ คือออกกำลังกาย ได้ประโยชน์พร้อม เห็นบ่ ย่างออกกำลังกาย ทำการอิหยังเล็กๆน้อยๆในเฮือน ปัดถู ถูเฮือน หมู่นี้มันออกกำลังกายเบิด สุขภาพ พลานามัย อาหาร ส่วนหนึ่งที่พวกเฮาสิต้องดูแล นั่นคือเรื่องของสุขภาพ เรื่องของจิตใจบัดนี่สำคัญ สำคัญที่สุดก็คือจิตใจ ใจเป็นนาย กายเป็นบ่าว นี่โยมแม่บำเพ็ญเพิ่นจากโลกนี้ไปแล้ว ตายแต่ร่างกายเด้ บุญบาปพาโยมแม่ลาวไปละ สิไปสวรรค์ สิไปพรหม ไปนิพพาน ก็สุดแล้วแต่ลาว บุญลาวได้สั่งสมมา แต่เฮาก็เชื่อมั่นเชื่อใจว่าลาวได้สั่งสมบุญมาแล้ว ทั้งทาน ทั้งศีล ทั้งภาวนา เฮ็ดกับลูก บ่ได้ไปไส โยมพ่อโยมแม่ บุญบาปเนี่ยจะติดตามพวกเฮาไปตลอด ตราบใดที่เฮายังมีกิเลส ยังมีเยื่อใยอย่าง อุปาทานยึดมั่นถือมั่น จั่งใดก็ได้เกิด บ่ต้องห่วงว่าสิบ่ได้เกิด แต่ว่าเฮ็ดจั่งใดว่า คันสมมุติมันไปนิพพานบ่ได้ในชาตินี้ ให้มันไปสู่สุคติได้บ่ เฮ็ดจั่งใดว่าเฮาสิรับประกันจิตวิญญาณของเฮานี่บ่ให้ตกต่ำ บ่ให้ไปเป็นเปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรก ขี้ร้ายไท้เป้ ให้มาเกิดมาเป็นมนุษย์อีก ยังดีเด้ โยมพ่อโยมแม่บ่ต้องไปวัดก็ได้ อาตมาว่า มันบ่ได้เกี่ยวว่าผ้าเหลืองผ้าขาวสิละกิเลสได้ บ่ได้เกี่ยวว่าอยู่วัดค่อยละกิเลสได้ โยมพ่อโยมแม่ให้เข้าใจ บ่ได้เกี่ยวว่าผ้าเหลืองผ้าขาว ผ้าลาย มันละกิเลสได้อยู่ที่ใจเฮานี่ บ่แม่นว่าไปวัดแล้วสิดีเลิศเด้ บวชแล้วสิดีเลิศเด้ บ่แม่นเด้ อยู่ที่ใจเฮานี่ ละกิเลสอยู่ที่ใจนี่ ผ้าเหลืองผ้าขาวผ้าลาย บ่ได้แม่นแนวละกิเลส อยู่วัดอยู่บ้านบ่แม่นแนวละกิเลส มันอยู่ที่ใจเฮานี่ คันโยมพ่อโยมแม่เข้าใจนี่ เอาแม่น เอาบ้านเป็นวัด นั่งสมาธิสวดมนต์อยู่บ้าน ถือศีลห้าของเฮา พอได้ บ่ต้องคิดว่า โอ้ย บ่ไปวัด บ่ได้บุญ บ่แม่น บุญมันอยู่ทุกหม่อง นั่งอยู่หม่องใดก็เป็นบุญ เดินอยู่หม่องใด ย่างอยู่หม่องใด นั่งอยู่หม่องใด นอนอยู่หม่องใด เป็นบุญ เป็นกุศลเบิด คันเฮาเข้าใจบุญ บุญมันคืออิหยังบัด บุญก็คือความสุขใจ ความสบายกายสบายใจ ความอิ่มใจ เอา คิดดี พูดดี ทำดี เป็นบุญ บาดนี้สิให้ไปคิดดี พูดดี ทำดีอยู่วัดบ่ ค่อยสิได้บุญ มันบ่แม่นน่ะนะ คันโยมพ่อโยมแม่เข้าใจบุญ โอ้ย อยู่ไสก็ได้บุญ คิดดียามใดเป็นบุญยามนั้น พูดดียามใดเป็นบุญยามนั้น ทำดียามใดเป็นบุญยามนั้น ยังสิเฮ็ดบ่ได้ โอ้ย บ่ได้ยากแล้ว ขับรถอยู่ไปไสมาไส ใจของเฮามันเป็นบุญ ใจของเฮาบ่ไปคิดร้าย พูดร้าย ทำร้ายผู้ใด ผู้ใดสิว่าสิจั่งใดก็ซ่าง เฮาเชื่อในกฎแห่งกรรม บุญบาปบ่ได้ขึ้นอยู่กับปากคนเด้ โยมพ่อโยมแม่ เฮาสิได้บุญได้บาปบ่ได้อยู่นำคนเว้า อยู่นำตัวเฮาเอง สุขทุกข์ไผสิมาเอามาให้เฮา คันเฮาบ่เฮ็ดเอา นี่คือสิ่งสำคัญ นี่เป็นเรื่องที่พวกเฮาสิต้องเห็นคุณค่า เห็นคุณค่า เห็นความจริง เห็นธรรมะพุทธเจ้า ให้ใจของเฮาให้มันเข้าใจตรงนี้ คันเฮาเข้าใจธรรมะได้แล้ว โอ้ย การดำเนินชีวิตของเฮานี่ มันสิเฮ็ดให้เฮามีความสงบ ความสุขได้บ่ยาก บ่ต้องมีเงิน 100 ล้าน 1,000 ล้าน คือคนรวยก็ได้ ความสุขมันบ่ได้อยู่ว่าต้องมีเงินหลายๆ ความสุขมันอยู่กับความเข้าใจในธรรมะ ปล่อยวางได้ บ่ยึดมั่นถือมั่น อยู่กับปัจจุบัน ทำดีในขณะปัจจุบัน บ่ได้ไปหวังพึ่งหยัง บ่ได้ไปอ้อนวอนอิหยัง บ่ไปเชื่อเรื่องที่มันบ่มีเหตุมีผล เชื่อในการกระทำเฮา กฎแห่งกรรม คนสิรวยสิจน สิสุขสิทุกข์ บ่ได้ไปอยู่นำหมอดู บ่ได้อยู่นำสิ่งศักดิ์สิทธิ์ปาฏิหาริย์ พุทธเจ้าว่ามันอยู่ที่ตัวเฮานี่ โยมพ่อโยมแม่เชื่อบ่ว่าผลบุญ ผลกรรมที่เฮาได้เฮ็ดทำมาเนี่ย เขาส่งผลให้เฮา อดีตจนมาถึงทุกวันนี้ เขาผลบุญผลกรรมเฮาได้เฮาทำมา บาดนี้เฮาสิเอาปัจจุบันเนี่ยคือการทำความดี ปัจจุบันนี่เฮาเลือกทำได้เด้ อดีตที่เฮาเฮ็ดมาบุญบาปเฮาบ่รู้ อาตมาก็บ่รู้ว่าเฮาเฮ็ดน้อยเฮ็ดหลาย แต่สิเบิ่งได้ก็คือปัจจุบัน ปัจจุบันที่เฮากำลังเฮ็ดหยังอยู่นี่ เฮาได้มาเป็นมนุษย์นี่ ถือว่าเฮามีบุญเด้ หลวงพ่อแม่ เฮามีบุญ เพราะเป็นภพอันประเสริฐ เป็นภพอันประเสริฐ เป็นลาภอันประเสริฐ เป็นสิ่งที่เกิดขึ้นได้ยาก ได้มาเป็นมนุษย์ ได้มาพบพุทธศาสนา เป็นสิ่งที่เกิดขึ้นได้ยาก ได้มาฟังธรรม เป็นสิ่งที่หาได้ยาก เห็นบ่ ใช่ว่ามันสิหาง่ายบ่ เป็นสิ่งที่ทำได้ยาก หายาก นี่คนฟังธรรมก็มีส่ำนี้แหละ คันเอาหมอลำมาเด้อล่ะ ก่อนสิ่งเจ้าภาพเอามาเดี๋ยวนี้ สิมีหม่องอยู่บ่เจ้าว่านี่ หาหม่องอยู่นะ จักแม่ค้า จักร้านค้า นี่คือความจริงเด้ คนมันมักความเพลิดเพลินนี่หลาย มักตั๋ว มักม่วน หลายกว่ามักเอาบุญ มักสนุก มักหลายกว่าความสงบ คันท่านคนไปจำศีลนั่งสมาธิมันสิน้อยหรือ เพราะคนบ่มัก เพราะกิเลสตัณหามันบ่พาเฮาอยากเฮ็ดจั่งซั้น มันย้านเฮาออกจากทุกข์ ออกจากวัฏสงสาร มันอยากให้เฮาอยู่เวียนอยู่จั่งซี้ มันอยากม่วน มันอยากได้ม่วน ได้ติดในรูปรสกลิ่นเสียงสัมผัส นะ เบิ่งโลด หมอลำคณะยังดังๆ มหรสพมา ไปเบิ่งโลดว่าคนหลายปานใด เฮาไปเบิ่งในโทรศัพท์ก็รู้ว่า เต็มสุดหูลูกตา ผู้ลางคนเอาสาดมาปูไว้จองไว้ตั้งแต่บ่าย 3 เอาอีหลีเด้แม่ออก บ่แม่นบ้านหว้าทองดอก บ้านอื่นอาตมาเห็น มีซุบ้านเนาะ ป๊าดติโทไปจองอยู่หนา ย้านว่าเจ้าของเอาไปจองไปปูแล้วก็เขียนป้ายบอก จองแล้ว ผู้ใดเอาออกเนี่ย มีเรื่องโลด ปานนั้นเด้เดี๋ยวนี้ เบิ่งซอดแจ้ง ย่างกลับบ้าน หมอลำเขามาลำ บ้านใกล้ๆนี่ ป๊าด เบิ่งซอดแจ้งได้ จั่งใดคือคักคือแน่ ทำไมออก แค่ฟังเทศน์นี่ ช่วงชั่วโมงเดียวหนึ่งก็พอแฮงแล้ว พอลางคน คือนานลงแท้เนาะ ยาคูนี่เนาะ หมอลำ เขาบ่ได้เว้าเรื่องธรรมะอีหยังนี่ มีแต่เด้อนางเด้อ หึ่งหึ่ง เต้นม่วน สติปัญญาบ่ได้อีหยังนี่ แต่ว่าคนมันหลงเนี่ย ยังพอยังไง มันติด มันได้ขนาดอาจารย์คือก็เว้าให้ฟังว่า คนนี่มันมักม่วน มักสนุก มักเพลิดเพลิน ทั้งโลก นี่คือเปรียบเทียบว่า คนที่หลงในเรื่องเหล่านี้หลาย ให้โยมพ่อโยมแม่เข้าใจว่าเพลิดเพลิน สนุกสนานเนี่ยหลาย บ่ เจ้าภาพ ลูกโยมแม่บำเพ็ญ เฮ็ด โยมพูนบ่ โยมพูนกับโยมมูนบ่ ลูกสาว แต่อาจารย์เทพว่าโยมคูนบ่ คันลองเอาเหล้ามาด้วยนี่ เอาหมอลำมาด้วยนี่ สิมีน้อยกว่าคนส่ำนี่ คันเฮ็ดจั่งซี้น่ะ มันสิเป็นเครื่องวัด เครื่องกรอง มันก็เป็นธรรมดา คนบ่มักแบบนี้ มันก็น้อย บ่ต้องไปเสียใจเด้อ เฮาเฮ็ดถูกต้อง ถูกต้องอาจจะบ่ถูกใจ ถูกใจอาจจะบ่ถูกธรรม ถูกต้อง ต้องเข้าใจเด้ ระหว่างถูกใจกับถูกต้อง มันคนละอย่างกัน ถูกต้องอาจจะบ่ถูกใจ ถูกใจอาจจะบ่ถูกต้อง เอ้า ซื้อเหล้าคนเดียวนี่ถูกใจเด้ แม่นบ่ ถูกใจซุมกินเหล้าแม่นบ่ คันบ่ซื้อน่ะผิดใจ แต่ว่ามันถูกต้องเด้อบัดเนี่ย เพราะเฮาต้องเข้าใจเด้ ต้องมีหลัก คันเฮามีศีลมีธรรมนี่ เฮาสิมีหมู่น้อยลง น้อยลง เพราะว่ามันหายาก คนมีศีลมีธรรมนี่เป็นคนที่หายากซุมื้อนี่ คนมีศีลห้าในบ้านหนึ่งนี่ สิมีบ่สามคนบ่ ลองคิดเบิ่ง 100 หนึ่งสิมีจักคน เอา เฮาลองเบิ่งว่าถือศีลห้าได้บริสุทธิ์นี่ มีศรัทธาในพุทธ พระธรรม พระสงฆ์ตลอด โยมพ่อโยมแม่ สิมีจักคน ให้เฮาคิดเบิ่ง อาตมาไปเทศน์พุ้น อยู่ทาง บ่บอกแล้วบ้านใด บอกเพิ่นซะก่อน เพิ่นแจกข้าวกับงานบวช ไปทางบ้านไผ่ ไปทางขอนแก่น ทายกก็เมาแม่น มากล่าวพาหมู่มาเป็นศีล อาตมาก็อยากหัว โอ้ย ผู้อื่นบ่มีเนี่ยบ่ คิดว่าอาตมา ทายกพาว่า แต่ว่าคันลาวก็ว่าได้ แต่ว่าเฮาหั่นเมาน่ะ ย่างสากธรรมะธรรมะเนี่ยหอมกุ่ม ทั้งงานบวช ทั้งงานแจกข้าว ก็เลยว่า โอ้ อยากสิว่าจั่งใด ซุมแม่ออกตั้งใจฟังคือโยมแม่ก็อยากอาย อาตมา บ่ต้องอายดอกโยมแม่เอ้ย เป็นเรื่องธรรมดาความจริงนะ เทศน์ไปแน่เขาก็เตรียมสิแห่บัด ก็เลยบอกว่า สิแห่จักโมงดอก อาตมาสิได้ลงถืกกันดอก เว้าหยอก บ่ต้องซีเรียสดอกว่า ซุมพ่อโยมแม่สิฟังก็พอแฮงแล้วล่ะ เอาไปบอก ฟ้าวไปบอกซุมรถแห่ ให้ปิดเสียงซะก่อน มันก็เป็นอะไรอีหยังที่เฮาเห็นแล้วเฮาก็เกิดความสังเวชนะ ความบ่สงบ อาตมาก็เลยว่าไปงานทำบุญแจกข้าวกัน ผู้ใดนิมนต์ไปแสดงธรรม อาตมาสิหนักใจ เพราะมันบ่เป็นสถานที่ที่จะพอสิฟังธรรมได้เข้าใจ ซุมหนึ่งตั้งใจฟัง ซุมหนึ่งก็โสกันกินเหล้า เพราะแขกมาเด้ มันมาบ่พร้อมกัน เจ้าภาพก็เลี้ยงเหล้าพร้อมบัดนี้ ซุมใดแขกมีเกิบแน่ แขกมีเกียรติหั้นนะ แฮ่งเกียรติหลายเท่าใดแฮ่งเหล้าสีหลาย มันเป็นความจริงเนี่ยญาติโยม อาตมาไปก็ต้องเว้าความจริงให้ฟัง เพราะเฮาบ่ได้ไปเอาใจเด้ บ่ไปเอาใจเจ้าภาพ บ่ได้ไปเอาใจ ต้องบอกความมีบุญข้างหน้า ซุมหมู่ฟังเทศน์ก็สิได้ฮู้จักว่าบุญมันเป็นอิหยัง ทานที่ไม่เป็นบุญ บุญที่ไม่ต้องทาน แม่นหยัง ทานที่ไม่เป็นบุญ เนี่ย ทานเหล้า ทานมหรสพ ฆ่าสัตว์ เอามานี่ ทานไม่เป็นบุญ เนี่ย พุทธเจ้าเพิ่นบอก เจ้าภาพเนี่ย ลูกหลานโยมแม่บำเพ็ญนี่ โยมพูน โยมมูล มีจิตใจที่ เรียกว่ามีคุณธรรม มีความเข้มแข็ง พออยู่ใกล้ครูบาอาจารย์ เข้าใจ แม่นบ่มีคนก็ซ่าง อาตมาก็บ่ได้ว่าต้องการเอาปริมาณเนี่ย เอาคุณภาพ แค่ซุมนี่เจ้าภาพโยมแม่เฮามาฟังนี่เข้าใจ ส่ำนี้ก็ได้บุญ เคยเห็นพระพุทธเจ้าเพิ่นเทศน์ปฐมเทศนากัณฑ์แรกนี่ ให้ปัญจวัคคีย์แค่ห้าคน อาตมาได้หลายกว่าพระพุทธเจ้า จักคนนั่งอยู่นี่นับเบิ่งดู 18 คน 17 คน เห็นบ่ นี่ แต่มันมีคุณภาพ คันมาเป็นร้อยเนี่ย เมาซอแซซอแซเนี่ย ผมโยมแม่ว่ามันสิมีคุณภาพอยู่บ่ มีแต่ปริมาณ แต่ไม่มีคุณภาพ ให้ภูมิใจตรงนี้ มันเป็นเรื่องที่เฮาสิต้องทวนกระแสโลก เขาเป็นจั่งซี้อยู่แล้ว ประเพณี มีงานไสงานใดงานบุญบ่มีเหล้า หามีบ่ จักงานบ่ หายากบ่ คันบ่มีลูกหลาน คือจั่งโยมลูกหลานโยมแม่บำเพ็ญ เฮ็ดบ่ได้ คันเจ้าภาพบ่มีเข้มแข็งในคุณธรรม แต่ละคนพี่น้องมาโฮมกัน ผู้หนึ่งจั่งซี้ ผู้หนึ่งจั่งซี้ สิเฮ็ดได้บ่ บ่ได้เด้ คันบ่เป็นอันหนึ่งอันเดียวกัน อาตมาไปหลายงาน ผู้หนึ่งอยากได้พระ ผู้หนึ่งอยากได้หมอลำ นะ มันเป็นเรื่องที่มันยาก คันบ่มีเข้าใจธรรมะ ประเพณีที่เฮ็ดสืบๆ กันมา คันมีบุญ ต้องมีเหล้า ต้องฆ่าสัตว์ ต้องมีมหรสพ นี่ประเพณีคนอีสานเฮา ถามว่าบ่มีเฮ็ดได้บ่ เฮ็ดได้ เป็นบุญพร้อม เนี่ย บุญไม่ต้องทาน ทานไม่ต้องบุญ ทานไม่เป็นบุญ ที่อาตมากล่าวเนี่ย ทานเหล้า ทานมหรสพ ฐานเอาสัตว์มาฆ่าเนี่ย บ่เป็นบุญ เอาลองมหรสพมาดูบัดนี้ ให้คนม่วน เกิดคู่อริมาพ้อกันบัดนี้ ตีกัน ฆ่ากันตายอยู่ในงานเฮาแม่นบ่ล่ะ มีขึ้นโรงขึ้นศาล ไปเอาบุญบ้านไผ ก็สิว่า โอ้ บุญบ้านนั่นบ้านนี้แม่ใหญ่นี่ เห็นบ่ ก็โทษ มันมีความทุกข์อยู่เบื้องหลัง ซ่อนความทุกข์อยู่เบื้องหลังพร้อม นี่ทานไม่เป็นบุญ บุญบ่ต้องทาน บัดแม่นหยังมัน รักษาศีล นั่งสมาธินี่ สวดมนต์นี่ บุญบ่ต้องทาน บ่ได้เสียเงินพร้อม แต่การให้ทาน เจ้าภาพก็มีปัญญา ตัวใดมันตายไปซื้อเอารถอยู่ตลาด แนวมันตายบ่ต้องไปสั่งเขา เบิดเท่าใดเบิดกัน ขอว่าเฮาสิบ่ไปเฮ็ด บ่ไปฆ่า นี่เฮามีปัญญาเด้นี่ คนมีปัญญากินคือกันก็บ่เป็นบาป คนหนึ่งเป็นบาป คนหนึ่งบ่เป็นบาป คนหนึ่งเอาไปฆ่ามาเฮ็ดกิน แต่ว่าคนหนึ่งไปซื้อตัวตายมากิน โยมพ่อโยมแม่ เสื้อผ้าเฮาได้เฮ็ดได้ทออยู่บ่ เฮามีโรงงานอยู่บ่ เฮาก็ได้นุ่ง เฮาไปซื้อเอา คือกัน เฮาต้องมีปัญญา ฉะนั้นพระพุทธเจ้าสอนให้เฮามีปัญญาเด้ ให้มีสติปัญญา ให้เฮารู้จักว่าอันนี้เป็นบุญ อันนี้เป็นบาป บุญไม่ต้องทาน รักษาศีล เพราะว่าทานที่เฮาสิให้มันเกิดบุญก็ทานที่ของที่ไม่ได้ไปทำร้ายตนเอง ไปเบียดเบียนคนอื่น เบียดเบียนสัตว์อื่นด้วย วัตถุบริสุทธิ์ เจตนาบริสุทธิ์ สิ่งของเฮาได้มาด้วยความบริสุทธิ์ บ่ได้ไปเบียดเบียนสัตว์อื่น บ่ได้ไปฆ่า บ่ได้ไปเฮ็ดอิหยัง ได้มาสู่ มันก็สิได้อานิสงส์เพิ่มขึ้น ถ้าเฮาเข้าใจจั่งซี้แล้ว ให้เฮาภูมิใจ ผู้เป็นลูกเป็นหลานโยมแม่บำเพ็ญ พี่น้อง ว่าเฮาเฮ็ดบุญถืกบุญ ผู้ลางคนเฮ็ดบุญบ่ถืกบุญ เฮ็ดบุญแล้ว กิ่งเลี้ยงน้ำ เท้าหาบ่เห็นตอน ซดแต่น้ำ คาแข้วสะแมงตาย จักบุญอยู่หม่องใด เอาว่าเฮ็ดบุญหาพ่อหาแม่มันน่ะ ก็เฮ็ดบุญหาพ่อหาแม่ก็จักสิบุญอยู่หม่องใด เอาเหล้า ซื้อเหล้ามากิน ให้คนเลี้ยงว่าได้บุญนั่นบ่ จ้างมหรสพมาฆ่างัวฆ่าควายบ่ นั่นได้บุญบ่ ลองคิดเบิ่งดีๆ อาตมาว่ามันยิ่งจะได้บาป หาลางเทื่อเงินที่สูญเสียจากการทำบุญน่ะ อันที่เป็นบุญนี่แทบสิบ่มี แทบสิน้อยที่สุดเอาไป เอาสมมุติจ้างหมอลำ 200,000 คืนหนึ่งเขามาเอาได้กันคณะใหญ่ๆ แม่นบ่ 200,000 ฆ่างัวฆ่าควายสี่ห้าตัว เหล้านี่ คันแขกผู้มีเกิบหลายๆ นี่ เอา 30,000 สิอยู่บ่ อาตมาลางคนว่าเหล้านี่เบิดเป็นห้าหกหมื่น เป็นแสนก็มี บางงาน บุญได้อยู่หม่องใด ได้นำพี้แหล้ว หลวงปู่หลวงตา ยะถาสัพพี อันบุญอยู่นำหั้นได้บ่หลายนี่ โยมพ่อโยมแม่ นั่นคือคนที่เขาบ่เห็นคุณค่าเรื่องของบุญที่มันถูกต้อง ยอมเสียเงินเนี่ยเพื่อสิให้ได้ความม่วนความบันเทิงเป็นส่วนมาก เป็นเรื่องที่ทั้งโลกเขาเป็นจั่งซั้น มันยาก อาตมาบอกว่าบ้านหนึ่งเมืองหนึ่ง บ้านหนึ่งนี่ สิมีเฮ็ดแบบนี้ บ่ให้มีเหล้า บ่ให้มีมหรสพ บ่ให้มีฆ่าสัตว์ ยาก นี่คือสิ่งที่ขอให้ลูกหลาน โยมพูน โยมมูล พร้อมลูกหลาน ญาติพี่น้องก็แม่นให้ภูมิใจว่า สิ่งเหล่านี้มันเป็นสิ่งที่ถูกต้อง ถูกธรรม บุญน้อยๆ แต่อาจจะมีคุณภาพ เนี่ย บุญที่มันถูกต้องเนี่ย มันมีอานิสงส์หลาย เฮ็ดให้เฮาเนี่ย คิดแล้วก็บ่ทุกข์ใจภายหลัง เอาสมมุติเฮ็ดแล้วงานนี่แบบ นอนหลับ คิดย้อนหลังก็ภูมิใจ ว่าเฮาเฮ็ดถูกต้อง ถูกศีล ถูกธรรม เกิดบุญเกิดกุศลย้อนหลัง เฮ็ดให้ฮ่างมีดีได้โชคลาภร่ำรวย โยมแม่บำเพ็ญลาวก็สินอนตายตาหลับ เทพเทวดาเพิ่นก็สิอวยพรอวยชัยให้เฮา เอาอีหลีเด้ พูนบุญย้อนหลัง โอ้ย จะเป็นดีอ่อนซ้อนบุญ เทพเทวดามานิยมสมพร ปกปักรักษา อาจสิถืกรางวัลที่ 1 ก็ได้ อนาคตอาจสิรวยก็ได้ มาก็ได้ เอาอีหลีเด้ บุญอาจสิให้ผลย้อนหลังก็ได้เด้ โยมพ่อโยมแม่ มันเป็นเรื่องของความดีของบุญ เฮาเฮ็ดบุญถูกต้องแล้ว มันบ่ได้ไปไสเด้ บุญบาปนี่บ่เคยลืมเฮา เฮ็ดอยู่ไสหม่องใด สิ่งใดก็ซ่าง บุญบาปนี่บ่เคยลืมเฮา คนมันบ่ฮู้จักวิธีสิเอาบุญ เฮ็ดบุญจั่งใดสิให้มันได้บุญหลายๆ บ่ต้องไปลงทุนหยังหลาย อาตมายังว่าบุญบ่ต้องเสียเงินนี่ รักษาศีล สวดมนต์ภาวนานี่ บุญบ่ต้องเสียเงิน บุญที่ไม่ต้องทาน บ่ต้องได้เสียเงิน เสียเงินคือให้ทาน แต่ว่าเฮาให้ทานคือจั่งเจ้าภาพ ลูกหลานโยมแม่เพิ่น ทานที่ถูกต้อง บ่ได้ไปฆ่าสัตว์ บ่ได้เอาซื้อเหล้า บ่มีมหรสพ เนี่ย มันเป็นบุญที่สะอาด บุญที่บริสุทธิ์ บุญสะอาด บุญบริสุทธิ์นี่ แม่นเฮาสิเสียหลายปานใด มันก็บ่มีความทุกข์ใจเนาะ บ่มีความลำบากใจ บุญที่มันบ่ถูกบุญบัดนี้ เฮ็ดบุญบัดนี้ พี่น้องป้องปายภายหลังบัดนี้ผิดกันเด้ญาติโยม หาหลังบ้าน กูได้น้อย มึงได้หลาย กูออกน้อย กูออกหลาย นะ กูบ่มี เฮ็ดจั่งใด มึงมี มึงก็ออกเด้ล่ะ เอาไปเอามาผิดกัน กูได้น้อย มึงได้หลาย มรดกตกทอด ไฮ่นาสาโท อิหยังต่างๆ แบ่งกันบ่ลงเนื้อลงตัว พี่น้องผิดกัน เฮ็ดบุญพ่อแม่แล้วก็ผิดกัน ผิดกัน เพราะหยัง เพราะว่าแบ่งมรดก เอาไปเอามาสายเลือด เป็นการที่สิให้บ่เห็นว่าตายก็บ่เผาผีก็มีผู้ลางคน ทั้งๆ เป็นสายเลือดเดียวกันพี่น้อง เพราะความโลภเขาครอบงำ เพราะมันบ่เห็น เพราะมันบ่มีธรรม ยืมเงินกันก็บ่ได้ ขออิหยังกันก็บ่ได้ ซ่อยเหลือกันก็บ่ได้ หาลางคนเด้ญาติโยม เพราะมันบ่มีธรรมะเด้ บ่มีศีลธรรม นี่คือคนนับมื้อห่างไกลจากความดี จากศีลจากธรรมไป มีแต่ความโลภ ความโกรธ ความหลง ความเห็นแก่ตัวหลายเข้า หลายเข้า บ่เห็นกันเป็นพี่เป็นน้อง เป็นญาติกัน ซ่อยเหลือเกื้อกูล บัดนี้ ศีลธรรมแฮ่งห่างไกลจากในใจมนุษย์เท่าใด กับความวุ่นวาย ความโลภ ความเดือดร้อนวุ่นวายก็แฮ่งสิเพิ่มขึ้นในสังคมเฮา โยมพ่อโยมแม่ เป็นเรื่องที่พวกเฮาสิต้องมาทำความเข้าใจ แล้วก็พยายามที่สิตระหนักถึงเรื่องภัย ภัยของมนุษย์ ภัยของโลก ภัยของสังคม โยมพ่อโยมแม่ลองเบิ่งดูว่าภัยของโลก ภัยสังคม ภัยประเทศชาติ ภัยมนุษย์นี่มันเกิดจากหยัง เกิดจากมนุษย์นี่ไม่มีศีลมีธรรม ขาดศีลขาดธรรม เอาเปรียบธรรมชาติได้ สิเกิดสงครามโลกครั้งที่ 3 อยู่นี่ก็ย้อนนะ ภัยจากความมนุษย์ที่มันเห็นแก่ตัว แย่งถิ่นกันอยู่ แย่งคู่กันพิศวาส แย่งอำนาจกันเป็นใหญ่เป็นโต บ้าอำนาจ บ้าความมี ความเป็น โกรธเกลียดที่จะไม่ยอมกัน เอาเทคโนโลยีมาฆ่ากัน ยิงขีปนาวุธข้ามทวีปมันก็ได้ ซุมื้อเขาบ่ต้องไปขี่ไปหยัง เครื่องบินบินไปคราวเดียว ไปถิ่มระเบิดได้ เขาทำเทคโนโลยีความเจริญ แต่เอาจะมาทำร้าย มาฆ่ากัน สิเก่งปานใดก็ซ่าง เจ้าของก็อยู่บ่ได้ดอก สิอยู่ผู้เดียวได้อยู่บ่มนุษย์ มนุษย์เนี่ยเป็นสัตว์สังคม พระพุทธเจ้าจึงว่าให้ควรมีเมตตาธรรมค้ำจุนโลก คันขาดเมตตา ยามใดโลกเฮาสิวุ่นวายยามนั้น บ่มีธรรม บ่มีเมตตาธรรม ลูกฆ่าพ่อแม่ได้ พ่อแม่ฆ่าลูกได้ ฆ่าผัวฆ่าเมีย ฆ่ากันได้ง่าย คือหมูคือหมา คือเป็ดคือไก่ได้ คันมนุษย์บ่มีศีลมีธรรมนะ ลูกอยู่ในท้องสามารถทำแท้งได้ ฆ่าได้ คันมนุษย์บ่มีศีลมีธรรม ลูกฆ่าพ่อฆ่าแม่ได้ เมายาบ้า ติดยาบ้ามา ปาดตัดคอตายายได้ ข่าวอยู่อำเภอหนองเรือที่บางปีนี้ได้ญาติโยม แถวตำบลบ้านเม็ง มันเมายาบ้า ตามันเลี้ยงมาคักๆ มันตัดหัว นั่งเซ้อ ตำรวจไปจับเอา มันเมา นี่เห็นไหม ภัยต่อสังคม ผู้ใดเมายาบ้า ฮ้องโวยวาย เอาไปมาเดือดร้อนเบิดหมู่บ้าน ทั้งหมู่บ้าน มันเมา มันอาละวาด มันฮ้อง บ้าไทบ้านไทเมือง บ่ได้อยู่เย็นเป็นสุข ส่วนสิเอาตำรวจมา ส่วนสิจับ บางเทื่อตำรวจก็ขี้คร้านจับ เอาไปมาไม่รู้จะทำยังไง นี่คือเราเห็นได้ว่านี่คือสังคมที่ยุคที่มันเสื่อมศีลเสื่อมธรรม จิตใจมนุษย์นี่โหดร้ายเพิ่มขึ้น ฆ่าได้เบิดซุแนว มนุษย์นี่ คันบ่มีศีลมีธรรม โหดร้ายกว่ามนุษย์นี่ก็บ่ลื่นมนุษย์ คันมนุษย์มีศีลมีธรรม สิดีลื่นมนุษย์ก็บ่มี บ่ลื่นก็บ่มี ดีสุดๆ ก็คือมนุษย์ เลวสุดๆ โหดร้ายสุดๆ คือมนุษย์ ที่มนุษย์ดีสุดๆ คือพระพุทธเจ้า พระปัจเจกพระอรหันต์ ก็เพราะคุณธรรม เพราะธรรมะนี่เด้ นี่ มนุษย์เฮาสิดีกว่าสัตว์นี่ ย้อนมีความละอายเด้ โยมพ่อโยมแม่ ย้อนมีหิริโอตตัปปะ ย้อนมีธรรมะ ถ้ามนุษย์บ่มีธรรมะนี่ ไม่ต่างอะไรกับสัตว์เดรัจฉาน พุทธเจ้าว่า ดีบ่ดีสิเลวกว่าสัตว์เดรัจฉาน เพราะว่าจั่งใด เพราะว่าเฮาเห็น เคยบ่เห็นหมาอีแดงอีดำ มันออกลูกเก้าตัว 10 ตัว มันเคยเอาลูกมันไปโยนลงน้ำหรือบ่ มันเคยเอาลูกมันไปถิ่มถังขยะอยู่บ่ หมาอีแดงอีดำ ได้ยินข่าวว่าหมาอีแดงอีดำคาบลูกมันโยนลงน้ำ คาบลูกมันทิ้งกองขยะ มีอยู่บ่ บ่มี มียินแต่ข่าวน่ะ มนุษย์เฮานี่ นักศึกษาเอาลูกไปทิ้งทางรถไฟขอนแก่น ได้ยินข่าว แกล้งตำรวจ ตำรวจก็แกล้งโรงพยาบาล เด็กน้อยแดงๆ อยู่ มันเอาไปถิ่มได้จั่งใดโยมแม่ ดูนะ ดูจิตใจของมนุษย์ที่ไม่มีความมีธรรม โหดร้าย ฆ่าได้เบิดซุแนวมนุษย์ สัตว์อยู่ไสลี้อยู่นำฮูนำต้นไม้ มันไปเอาไปเบิด หลวงพ่อโยมแม่ นี่มนุษย์เด้นี่ ก็ว่าเป็นสัตว์ประเสริฐเด้นี่ บ่แม่นสัตว์ประเสริฐแล้ว คันบ่มีศีลมีธรรม บ่แม่นสัตว์ที่มีใจสูง เป็นมนุษย์ผู้ใจสูง ใจต่ำ ร่างกายเป็นมนุษย์ แต่จิตใจอาจจะเป็นสัตว์นรกก็ได้ เป็นเปรตก็ได้ เป็นอสุรกาย เป็นสัตว์เดรัจฉานก็ได้ มันเป็นแต่ร่างกาย แต่ว่าใจมันเป็นสัตว์เดรัจฉานก็มี มันบ่เป็นคนแล้ว อย่างซุมเมายาม้า เห็นบ่ ซุมกินเหล้า มันบ่เป็นคนแล้ว ลาจากคนแล้ว มนุษย์ที่จะเป็นคน ที่จะเป็นมนุษย์สมบูรณ์ คือมีจิตใจที่สูง สูงด้วยหยัง สูงด้วยธรรม สูงด้วยคุณธรรม ศีลห้า ความเป็นมนุษย์ คันโยมพ่อโยมแม่ คันบ่มีศีลห้า แสดงว่าเฮาเป็นมนุษย์บ่ครบเด้ บ่สมบูรณ์ บ่เต็มร้อย เป็นคนบ่พอ โอ้ย มันบ่พอเด้ อีนี่อย่าไปซ่ามันเลยว่า เฮานี่คือกันแล้ว คันบ่ศีลห้า บ่พอเด้ บ่เต็มร้อย บ่สมเป็นมนุษย์สมบัติเด้ เฮาเป็นมนุษย์แล้ว บัดนี้ คันเฮารักษาของเก่าเฮาบ่ได้ เฮาสิบ่มีโอกาสได้มาเกิดเป็นมนุษย์อีก คนที่ตายจากมนุษย์แล้วจะมาเป็นมนุษย์อีก พระพุทธเจ้าว่ายากมาก ยากกว่ามาเกิดอีกเป็นมนุษย์ ท่านบอก เกิดเป็นมนุษย์ก็ยังยาก เหมือนเต่าตาบอดในมหาสมุทร ท่านเปรียบเทียบ 100 ปีโผล่หัวมาครั้งหนึ่ง 100 ปีโผล่หัวมาครั้งหนึ่ง แล้วเอาหัวมาสุบกับบ่วงที่ลอยอยู่ในมหาสมุทรที่กว้างลูกหูลูกตา ยังง่ายกว่าที่มนุษย์ได้มาเกิดเป็นมนุษย์ เพิ่นว่า อันนั้นยังง่ายกว่า บ่ดู สิ่งที่เฮาจะมาเกิดนี่ยากที่สุด ได้มาเป็นมนุษย์ บาดนี้มนุษย์นี่ที่ตายแล้วที่จะกลับมาเกิดเป็นมนุษย์อีก ท่านบอกว่ายากกว่าที่มาเกิดอีก โยมแม่ เฮ็ดจั่งใดบัดนี้ เฮาสิรักษาของเก่า บุญเก่าเฮาได้ นี่ ปัจจุบัน เกิดมาแล้วสิเป็นคนทุกข์คนยาก คนรวยคนจน จั่งใดหน้าตาไงก็อย่า ถ้าว่าได้เป็นมนุษย์ ถือว่าเฮามีบุญ ปัจจุบันนี่ ทำให้มันดี ให้ทาน รักษาศีล ภาวนาน่ะ บ่ได้เกี่ยวว่าต้องหน้าตาดี บ่ได้เกี่ยวว่าต้องรวย บ่ได้เกี่ยวว่าต้องมียศ บ่ได้เกี่ยวว่าต้องมีความรู้ จบด็อกเตอร์ บ่เกี่ยว บุญนี่บ่ได้เกี่ยวหน้าตา บ่ได้เกี่ยวรูปร่าง บ่ได้เกี่ยวยศ บ่ได้เกี่ยวว่าต้องมีเงิน ข้อยสิเฮ็ดได้ บ่ได้เกี่ยว โยมพ่อโยมแม่ ปัจจุบันนี่เฮามีความศรัทธาในพระพุทธ พระธรรม พระสงฆ์ เฮาเชื่อในกฎแห่งกรรม เชื่อในคำสอนพระพุทธเจ้า สั่งสมบุญของเฮาไป บุญแปลว่าเป็นชื่อแห่งความสุข นำมาซึ่งความสุข จะได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ พระพุทธเจ้าว่าได้ด้วยบุญ บุญมาจากไส มาจากทาน มาจากศีลภาวนา ที่เฮาได้ยินได้ฟังอยู่เรื่อยอยู่ประจำ แต่เฮาสิเฮ็ดได้เต็มที่บ่ เกิดมาชาตินี้ ทานได้ให้ซุมื้อได้บ่ ศีลรักษาซุมื้อได้บ่ ภาวนาได้ซุมื้อบ่ ภาวนาก็บ่ยากอีหยัง โยมพ่อโยมแม่ คันโยมพ่อโยมแม่สวดมนต์บ่ได้ก็ตั้งนะโมสามจบ อะระหังสัมมา สวากขาโต สุปฏิปันโน ตั้งนะโมสามจบแล้วก็นั่งสมาธิ นั่งซื่อๆ เสีย นั่งเบิ่งลมหายใจซื่อๆ บ่กระดุกกระดิก สินั่งอยู่โซฟา นั่งอยู่หม่องนอนก็ได้ จัก 5 นาที 10 นาทีก็ได้ คันสมมุติว่าเฮานั่งบ่ได้หลาย ขอว่าให้ได้ตั้งใจว่าสิเฮ็ดซุมื้อ เฮาบัดบ่อยากเฮ็ดเด้บัดนี้ อันแนวอื่นบัดคือเฮ็ดได้ อันนี้บัดคือบ่เฮ็ด ทั้งๆ ว่าเป็นบุญ บุญบ่ต้องเสียเงิน รักษาศีลห้าก็บ่ได้ยาก บ่ได้แบกได้หาม บ่ได้ตากแดด บ่ได้ไปตากแดด บ่ได้ไปยากคือดำไฮ่ดำนาตัดอ้อยเด้อโยมแม่ รักษาศีลห้ามันรักษาอยู่ที่กายวาจาเฮานี่ เว้นเจตนามัน นั่งสมาธิก็บ่เห็นว่าได้แบกได้หาม นั่งอยู่ซื่อๆ เบิ่งลมหายใจซื่อๆ จ้ะ 5 นาทีนี่ 10 นาทีนี่ ก่อนนอน ตื่นนอน สิบ่ได้บ่ ก็ถามเจ้าของ บัดแนวอื่นกูคือเฮ็ดได้ นั่งเบิ่งโทรศัพท์เบิดมื้อกูคือเฮ็ดได้ แม่นบ่ล่ะ ก็คิดจั่งซี้แหน่แม่นล่ะ ก็แบ่งเวลาให้แหน่ ฝึกเจ้าของว่าแนวใดที่มันสิเป็นที่เพิ่งของเฮาได้ เพิ่งผู้อื่นเพิ่งได้อยู่ชั่วคราว เพิ่งลูก เพิ่งเมีย เพิ่งสามีภรรยา เพิ่งพี่เพิ่งน้อง เพิ่งไผก็ซ่าง เพิ่งได้ชั่วคราว แต่สุดท้ายเพิ่งบุญเพิ่งกรรมเฮา โยมพ่อโยมแม่ เมื่อเฮาสิเพิ่งผู้อื่นได้ชั่วคราวแล้ว เฮาต้องเพิ่งเจ้าของนี่ โยมแม่บำเพ็ญเพิ่นจากโลกนี้ เพิ่นก็เพิ่งบุญเพิ่งกรรมที่ลาวได้เฮ็ดไว้ในโลกมนุษย์ อันลูกเต้าจั่งซี้ ซุมเฮานี่ ซุมเป็นพี่เป็นน้อง เป็นลูกเป็นหลาน มาเฮ็ดบุญ เติมบุญให้เพิ่น เพิ่นจักสิได้น้อยได้หลาย ดีบ่ดีเพิ่นบ่อยากได้แล้วล่ะ คันเฮาสิเว้า เพิ่นพอแล้ว อันเฮามันเป็นหน้าที่แสดงออกถึงความกตัญญูกตเวทิตา บ่งบอกถึงว่าแม้นเพิ่นสิล้มหายตายจาก ผู้เป็นลูกเป็นเต้าเป็นพี่เป็นน้องบ่ลืม บ่ลืมบุญลืมคุณ ยังคิดฮอด บ่มีอิหยังสิดีส่ำบุญ อุทิศส่วนกุศลให้ไป เพิ่นสิได้รับบ่ได้รับ ก็ส่วนอีกฐานะได้รับบ่ได้รับ พระพุทธเจ้าเพิ่นบอก แต่หน้าที่ของเฮาได้เฮ็ด แสดงออกให้พี่ให้น้องให้ฮู้จักว่าเฮานี่มีความกตัญญูกตเวทิตา เป็นเครื่องหมายของคนดี ความกตัญญูกตเวทิตานี่ มันสิเฮ็ดให้เฮานี่บ่มีชีวิตบ่ตกต่ำ โยมพ่อโยมแม่ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ แม่นบ่รวยก็บ่จน หั้นมีแนวบุญกตัญญูมาค้ำคูณค้ำจุนให้เฮาหาเงินหาทรัพย์อิหยังสิเฮ็ดให้จิตใจเฮาดีขึ้น เทวดารักษา คุ้มครอง คนดีผีคุ้มเด้ โยมพ่อโยมแม่ คันเฮาเข้าใจจั่งซี้นะ ความกตัญญูนี่เป็นบุญเป็นความดีที่สิคุ้มครองเฮา ให้ทานรักษาศีลภาวนาเป็นความดีที่สิคุ้มครองเฮา ไปไสมาไส ขึ้นรถลงเรือไปแนวใด สิบ่ย้าน สิบ่กลัว แม่นตาย คนมีบุญนี่ก็บ่ย้านตาย โยมพ่อโยมแม่ ส่ำเปลี่ยนภพเปลี่ยนร่าง เวลาสิตายพุ้น เทวดาเอาราชรถมารับ ธรรมิอุบาสก ในสมัยครั้งพุทธกาล ลาวสิตาย เทวดาทั้งหกชั้นเอาราชรถมาเชื้อเชิญลาว ลาวเฮ็ดให้ทานรักษาศีลภาวนากับลูกอยู่ตลอดบ่ขาด บัดสิตายลาวอยากขอฟังธรรม บอกให้ลูกนี่ไปมนต์พระมาสวด สวดมนต์ให้ฟังแหน่ ฮู้ว่าเจ้าของสิตายพร้อมเด้โยมแม่ แต่หั้นอยากฟังธรรมก่อน อยากฟังพระมาสวด ลูกก็ไปมนต์พระ พระก็บอกว่า โยมอยากฟังสวดบทไหน ลาวก็บอกว่าอยากฟังสวดสติปัฏฐานสูตร ที่ว่าพระพุทธเจ้าเนี่ยทรงไม่เคยละเลย ทุกๆพระองค์ สวดไปบ่ทันได้จบ เทวดาเชื้อเชิญลาวให้อาราธนาให้ลาวไปสวรรค์ สวรรค์ทั้งหกชั้นเอาราชรถมาเด้ ลอยอยู่อากาศ แต่ว่าลูกเต้าบ่เห็น แต่ผู้ตายเห็น ผู้ใกล้สิตาย ลาวก็เลยเว้ากับพวกเทวดาว่า รอก่อน รอก่อน หยุดก่อน กำลังฟังธรรมอยู่ พระก็บ่เข้าใจว่าให้หยุด ให้เซา ก็เลยพากันเซาสวด แล้วก็พากันกลับวัด ซุมลูกนั่งห้อมล้อมนำ เหียใจฮ้องไห้ โอ้ย อีพ่อ ว่าสิตาย มันคือว่าจั่งซี้ มาเพ้อมาปลุก บัดมนต์พระมาเทศน์ เพิ่นก็ให้เพิ่นว่าหยุดก่อน เซาก่อน ไห้ พ่อก็เลยว่าได้สติ เอาลูก พ่อพระไปใส่ เอ้า พ่อให้หยุดก่อน รอก่อน เพิ่นก็กลับวัดน่ะ พ่อบ่ได้บอกให้พระหยุด บ่ให้บอกพระรอก่อน พ่อเว้ากับไผ เว้ากับเทวดา เทวดาอยู่ไสบุญ อยู่เทิงฟ้า ลูกบ่เห็นแต่เพิ่นเห็น บอกว่า อันใดเทวดา ก็บอกว่า ลูกมีพวงมาลัยให้พ่อไหม บอกมี ปกติลูกจะร้อยพวงมาลัยมาบูชาพ่ออยู่ทุกวัน เอาพวงมาลัยมาให้พ่อแล้ว พ่อก็เลยถามว่า สวรรค์ชั้นไหนที่ต้องการให้พ่อไป ลูกไม่ได้บอกว่า ชั้นดุสิตที่พ่อ เพราะว่าชั้นนี้พระโพธิสัตว์ที่จะมาตรัสรู้เป็นพุทธเจ้าอยู่ชั้นนี้ พุทธบิดา พุทธมารดา พุทธอุปัฏฐาก อัครสาวก อสีติมหาสาวก ผู้มีบุญ สิลงมาตรัสรู้มาเป็นพระอรหันต์ ส่วนมากถือว่าอยู่ชั้นนี้ จึงน้อมใจโยนพวงหมากไม้ไปคล้องงอนราชรถชั้นดุสิต ลูกบอกว่าเห็นบ่ เห็นแต่พวงมาลัยลอยอยู่ แต่บ่เห็น เห็นบ่โยมพ่อโยมแม่ มันบ่คือกันเด้ตา ผู้หนึ่งมีบุญ ผู้หนึ่งสิจากโลกนี้มาเห็นบัดนี้ ก็เลยบอกว่าถ้าลูกอยากไปสวรรค์คือพ่อ สั่งลูกหญิงลูกชายว่า อย่าขาดเด้อ อย่าขาด พ่อพาให้ทานรักษาศีล จำอุโบสถศีล จั่งใดให้พากันเฮ็ด คือ อย่าย้าน บ่ต้องห่วงพ่อ พ่อบ่ได้ลำบาก พ่อสำบายกว่าอยู่โลกมนุษย์ เห็นบ่ นี่คนมีบุญสิบ่ย้านฮอดตาย มีแนวมาเชื้อเชิญ โยมพ่อโยมแม่ นะ เป็นจั่งซั้นเด้ บัดคนบ่มีบุญบัดนี้ ตายก็ทรมาน นายโคฆ่า ฆ่างัวขายมาอยู่ 55 ปีแล้ว ใกล้วัดเชตวันนี่ ไม่เคยใส่บาตร ไม่เคยยกมือไหว้พุทธเจ้า ก่อนลาวสิตาย ลาวทรมานอยู่ 7 มื้อ เจ้าของฆ่างัวฆ่าโค จั่งใดก็ร้องฮ้องจั่งซั้นล่ะ โยมพ่อโยมแม่ อยู่ 7 วันทรมาน ตาย ไปอเวจีมหานรก เห็นบ่ ทรมาน คิดเรื่องนี้แล้ว เว้าเรื่องนี้แล้ว คิดเห็นหลวงพ่อใหญ่สมภพ ลาวเว้าเรื่องพ่อใหญ่หนึ่ง ลาวอยู่ข้างๆ วัดนิเพสมัยตะกี้ ช่วงหลวงพ่อลาวได้ ลาวเป็นโจรพร้อม หาลักงัวคนมาขาย มาฆ่า ลาวว่า มื้อใดวันพระ ลาวว่า อู้ย แฮ่งขายดีว่า มื้อวันพระ ผู้ใดว่าวันพระมันบาป แฮ่งขายดี ลาวว่า อันแนวหนึ่งลาวเสี่ยงไว้ก็คือบี บีมันน้อยเนาะ ต้องเสี่ยงไว้ เอาบีปลอมมาขาย ก็คือซุมเฮาไปหาซื้อว่า มีบีบ่ ของแท้บ่ ของแท้ ของแท้ ของแท้เบิด ของแท้เบิด คือสมัยแต่กี้แหล้ว เฮาซุมเขาเจ้ามาหาขายเป็ดน้อยแม่นบ่ เฮาแม่ว่า เป็ดแม่ เป็ดแม่ เป็ดผู้เบิด เป็ดแม่เบิด เอาเป็ดแม่เบิด เป็ดแม่เบิดนี่ เอาเซ็นเงินเซ็นสมัยแต่กี้เนาะ บ้านนี้มีอยู่บ่ เขาเจ้าสมัยแต่กี้ แต่มาน้อยๆ เนี่ย ขายดีดู เป็ดแม่เบิด เป็ดแม่เบิด มันก็แม่นของเขาล่ะ เป็ดแม่เบิด เลี้ยงออกมามีแต่ตัวผู้ เพราะเป็ดแม่มันเบิด นั่นน่ะ นั่นน่ะ โยมพ่อ มันเป็นจั่งซั้น นั่นน่ะ นั่นน่ะ ให้พวกเฮาได้เข้าใจ นั่นน่ะ ดังนั้นพวกเฮาสิต้องเชื่อในเรื่องเหล่านี้ ในเรื่องบุญเรื่องบาป บ่ว่าผู้ใดจากโลกนี้ไป พ่อใหญ่นั่น ลาวว่าวันพระเท่าใดแฮ่งได้บุญหลาย คนมาซื้อของ บัดสิตายบัดนี้ออกฮ้อน วัดอยู่ใกล้ๆ วัดนิเพ หลวงพ่อเงินผมว่า ออกฮ้อนแก้เสีย เอาหัวไถไป ไถไปอยู่นำเฮือน เอาเพี้ยกูมา เอาบีกูมา ฮ้องลูกเต้าสังเวช บัดสิตายบอกลูกว่า ไปหาหลวงพ่อใหญ่สมภพ อาจารย์สมภพแหน่ ว่าซั่นว่า ยามสิตายภาวนาว่าจั่งใด ว่าซั่นว่า ลูกเขาก็เลยลงไปวัด ไปถามหลวงพ่อใหญ่สมภพว่าจั่งใด บอกลาวเตรียมตัวตกนรกดีๆ โลด ว่าซั่นลาวว่า บัดยามอยู่ดีมีแฮงลงมาถามว่าสิเฮ็ดจั่งใด บัดสิตายมาถามมันสิทันบ่ ลาวว่า ลาวก็ตาย เห็นบ่ โยมพ่อโยมแม่ คนเฮาอย่าคิดว่าบุญบาปบ่มีเด้อ คือว่าเจ้าของได้เฮ็ด บัดยามสิตาย เห็นบ่ วาระจิตดวงสุดท้าย ทำให้อุบาสกวันสิตาย เทวดาล่ะมีความสุข บ่ได้ย้าน คนมันเฮ็ดบาปเฮ็ดกรรม มันมาฟ้องการกระทำเฮา หนีบ่พ้น นึกว่าบุญบาป อย่าคิดว่าบ่มีเด้ คันบาปบุญบ่มี คนเฮาเกิดมามันก็คือกันเบิดนั่นตั๊วเนาะ มีดัง มีตา มีปาก แต่มันเป็นคือบ่คือกัน นั่งอยู่นี่ อาตมาเดี๋ยวเบิ่ง คนคือกัน แต่มันคือบ่คือกันเนาะ แม่นบ่ บุญบาปเนี่ยมันจัดสรร ที่มันตกแต่ง ถ้าบุญบาปไม่มีเนี่ย มันสิมีคนรวยคนจนบ่ แม่นบ่ โยมพ่อโยมแม่ นี่เฮาสิมองเห็นนี่ บ่ต้องไปสนใจคนว่าบาปบ่มี บุญบ่มี มันเป็นความจริง สิ่งที่เราพิสูจน์ได้ เป็นหยังเฮามาเป็นมนุษย์บัดนี้ เป็นหยังมันมี คือมีหมา มีแมว เขาก็บ่อยากมาเป็นหมาเป็นแมวเนาะ เขากรรมเขา เขาได้กรรม เขาได้สร้างมานี่ เขาบ่มีบุญพอสิมาเป็นมนุษย์คือเฮา พวกเฮานี่มีบุญ มีบุญแล้วนี่ เฮ็ดจั่งใดสิเอาบุญเก่าต่อบุญใหม่ เฮ็ดจั่งใดเฮาสิบ่ประมาทในชีวิต อาตมาไปบิณฑบาตมื้อเช้า โยมพ่อเพิ่นใส่บาตร เพิ่นก็ โอ้ย อาจารย์ได้ ย้านบ่รอดอีกอยู่ อีกบ่โดนว่า บัดมาเบิ่งโพสต์เมื่อกี้ มันว่าตายแล้วนะ บ้านหนองนกเขียน คิดยากสิไปสวดมนต์อีกแล้ว แม่ออก พระอยู่บ้านก็มีสองรูป พระในบ้าน กันมื้อนั้นเพิ่นก็สิมามนต์พระอยู่วัดป่ากันล่ะ กันเพิ่นบ่มนต์ทางอื่นกัน ก็บ่ได้ว่า หลวงพ่อโยมแม่ มันเป็นเรื่องธรรมดา พี่น้องบ้านเว้า ผู้หนึ่งก็ว่าเป็นมะเร็งระยะสุดท้าย ถามญาติโยมมื้อเช้า ก็มีแต่เรื่องที่สิเฮ็ดให้เฮาเห็นว่า ให้เฮาเบื่อหน่ายบ่ โยมว่า พุทธเจ้าเพิ่นเลยว่า อย่าย้านตาย ให้ย้านมาเกิดอีก เพิ่นเลยหาวิธี จึงมาบอกวิธีตรัสรู้ด้วยอริยสัจสี่ มาบอกพวกเฮานี่ เพิ่นถิ่มราชสมบัติ ทุกสิ่งทุกอย่างทิ้งเพื่อที่จะมาค้นหาสัจธรรม มาบอกสิ่งที่เร้นลับ คือความจริง คือธรรมชาติที่ไม่มีใคร ไม่มีมนุษย์คนไหนที่รู้เรื่องเหล่านี้ พวกเฮาก็บ่รู้ คันบ่มีพุทธเจ้า พระพุทธเจ้าบอกมาแล้ว พวกเฮาก็ยังบ่สนใจอยู่บัด คันสิฟังธรรมนี่ ห้วย เตรียมหาวนอนไว้แล้วเนาะ เตรียมโลดอะ เตรียม โอ้ยเนาะ นั่นเทศน์ลงเถอะเนาะ นั่นนั่น อันนั้นนี่ คิดไป คิดหนักใจไปก่อน คันหมอลำมานี่ คิดม่วนไปก่อน แม่นบ่ มันต่างกันเด้ แม่นบ่ นี่คือความจริง ที่คนส่วนมากเป็นจั่งซั้นนะ ของอีหลีบ่เฮ็ดอีหลิน ของอีหลินบ่เฮ็ดอีหลี นี่น่ะของอีหลีนี่ ฟังเทศน์ฟังธรรมจำศีลภาวนานี่เฮ็ดอีหลิน พอเป็นพิธี บัดว่า ถ้ายกหลังบ้านนี่ อาตมาไปบุญแก่เขาหลังงาน เพิ่นสิโฆษกคือโยมพ่อนั่นนี่ล่ะ มาเด้อญาติโยมเอ้ย เพิ่นว่า เอิ้นพี่เอิ้นน้องมาฟังเทศน์พอเป็นพิธี เพิ่นว่า คันถ้ายกผู้ใดบอกซั่น อาตมานี่ใส่หนักโลดว่าเนาะ ย้านแต่พระเทศน์โดนนั่นแหม เว้าไว้ก่อน มาเด้อ อีเพิ่นพ่อใหญ่พระมาแล้ว อาจารย์มาแล้ว มาพอฟังพอเป็นพิธี บัดกินเหล้าก็ว่าเป็นพิธีแน่ พอเป็นพิธีแน่ จักกัก แม่นบ่ เบิ่งหมอลำจ้างมากับ ให้เขาจัก 30 นาทีก็พอให้เขาเลิก แม่นบ่ อย่ามาเต้นอยู่เบิดมื้อเบิดคืนนี่ อันนี้เขาสิเลิกบ่ได้ ต่อแน่ ขอต่อแน่ เพิ่นว่า อาตมาลงนี่ สิมีผู้ใดขอต่ออยู่บ่ ฮะ บ่มีดอก สาธุ บ่หยอก บ่หยอก สาธุเร็วๆ ดอก คันว่าสิได้เอวัง ผู้หลับมาก็ยังตื่นมาสาธุ โอ้ย อาจารย์ มันคือเว้าจริงแท้ เรียกว่า บ่จ่งจักหน่อยแน่ เพิ่นว่า บ่เลี่ยงจักหน่อยแน่เนาะ เอาเว้าให้ความจริงเนาะ ความจริงเป็นสิ่งที่ไม่ตาย แต่คนพูดความจริงถูกยิงตายมาหลายๆ แล้วกันนะ อเวโรโหมิ โยมพ่อโยมแม่ อาตมาอยากให้คนเข้าใจ ไปงานบุญงานอีหยังก็ซ่างนี่ อาตมาสิเว้าเรื่องความจริงให้เพิ่นฟัง บ่ได้มาเอาใจเจ้าภาพเด้อ แม่นสิมีเหล้าปานใดก็ซ่าง อาตมาก็ต้องเว้า บ่ได้เกรงใจซุมมากินเหล้า บ่ได้เกรงใจเจ้าภาพ คือเหล้าก็คือมันบ่ถืกก็คือว่าบ่ถืก สิไปอวยว่ามันถืกซั่นบ่ แม่นบ่ล่ะ ฆ่าสัตว์มันบ่เป็นบาป มันเป็นบาป เฮาก็ว่ามันเป็นบาป มหรสพมันบ่เป็นบุญ เฮาก็บอกว่ามันเป็นบุญ บ่เป็นบุญก็บอกความจริง เพิ่นสิเชื่อบ่เชื่อก็ เพิ่นสิเอาได้บ่เอาได้ก็ซ่าง แต่เฮาพูดความจริง บ่ได้มาเอาใจ บ่ได้มาเอาใจ เอาธรรม เอาถูกต้องถูกธรรม ข้าโยมพ่อโยมแม่นั่งอยู่นี่เข้าใจจั่งลูกเต้าของโยมแม่บำเพ็ญ เกิดข้าเป็นบุญเป็นงานเฮา เฮาสิเฮ็ดได้บ่ สติปัญญาความเข้มข้นของคุณธรรม เฮาสิกล้าปฏิวัติปฏิรูปประเพณีสังคมบ่ มันยาก แต่มากางเต็นท์พุ้นเขาขอกินเหล้า เอาอีหลีเด้โยมแม่ เขาเจ้าเว้าให้ฟังลูกหลาน โอ้ย บ่มีเหล้า บ่มีได้แก้ มันก็บ่มีแฮงกางเต็นท์ เขาว่า ก็ได้ซื้อให้เขาตั๊ว ซุมเจ้าภาพน่ะ มันสิจั่งใด มันประเพณีมาแล้ว มันยากคืออีหยังนี่เด้โยมพ่อโยมแม่ สังคม มันเป็นกระแส เป็นธาตุสังคม เป็นจริยธรรมพื้นฐาน แต่เฮาก็ยังบ่สามารถที่สิเฮ็ดได้ บ่ต้องไปกล่าวไปถึงมานั่งสมาธิภาวนาให้จิตมันหลุดพ้น ให้มันเห็นอนิจจังทุกขังอนัตตา มันยังห่างไกลอยู่สำหรับคนทั้งโลกเฮา แค่จริยธรรมเบื้องต้น ประเพณี แค่เฮ็ดให้มันถูกศีลถูกธรรมแค่นี้มันก็ยังเฮ็ดบ่ได้ สิกล่าวไปหยังว่าสิไปให้หลุดพ้น พ้นทุกข์แม่นบ่ล่ะ แต่เว้าให้โยมพ่อโยมแม่ฟัง สำหรับพวกเฮา ลูกหลานโยมแม่บำเพ็ญ พวกเฮามีคุณธรรมเข้มแข็งนี่ คือเฮาให้มองเห็น ให้ภูมิใจว่าเฮาจัดงานพ่อแม่บ่มีเหล้า บ่มีมหรสพ บ่ได้ฆ่าสัตว์ คนบ่หลายก็อย่า อาตมาบอกว่าคนน้อย บ่ได้คิดว่าบ่เป็นบุญ บ่แม่นว่าเอาปริมาณเนี่ย เฮาเอาคุณค่า เอาคุณภาพนะ คนหลายๆ อาจสิบ่มีศีลมีธรรมก็ได้ คนน้อยๆ อาจสิมีคุณค่า มีศีลมีธรรม อาจสิมีบุญใหญ่ๆ เฮ็ดบุญดังๆ อาจสิบ่เป็นบุญก็ได้ บุญบ่ดัง อาจสิได้บุญหลายกว่านี่ บุญบ่ดัง แต่มันเต็มเด้ เอาก็มีหมอลำมานี่ บุญนี่ดังบ่ ห้าบ้าน 10 บ้าน ดัง แต่มันบ่เต็ม เอาบุญจั่งซี้น่ะบ่ดังแม่นบ่นี่ บุญรักษาศีล บุญนั่งสมาธินี่ มันบ่ดัง แต่มันเต็ม บุญมันเต็ม บ่ได้เกี่ยวว่าต้องดัง แต่มันเต็ม การกระทำที่มันถูกต้องดีงาม มันเต็ม นั่นให้ภูมิใจ ให้ลูกหลาน ให้เฮาเข้าใจว่าบุญที่เฮาเฮ็ดเนี่ยมันเต็ม มันบ่ดัง แต่ว่ามันเต็ม อาจสิคนทั้งหลายส่วนมากเขาอาจสิบ่เห็นดีเห็นงาม แต่ว่าเทพเทวดาภพภูมิอื่นเขาอาจจะเห็นดีเห็นงาม แต่เฮามองบ่เห็น เขาสิเห็นคุณค่า แล้วผู้ตาย โยมพ่อโยมแม่ข้า เพิ่นมีญาณวิถี ลาวอาจสิ โอ้ย อ่อนซ้อนลูกเฮา ภูมิใจ ที่เลี้ยงลูก ที่พาลูกเข้าวัดจำศีล ที่พาเฮ็ด เขามีจิตใจที่มีเป็นสัมมาทิฏฐิได้ มันเป็นบุญของเฮาเด้ แล้วงานก็บ่ได้เกิดความย้อนแย้งภายหลัง บ่เกิดความรู้สึกว่าเกิดความทุกข์ใจภายหลัง มีแต่สบายใจภายหลัง มีแต่อิ่มใจภูมิใจว่าที่เฮาเฮ็ดบุญถูกบุญ เฮาเข้าใจบุญ เนี่ย โยมพ่อโยมแม่ จึงว่าเฮาว่าฉลาด เฮาเป็นคนที่มีความรู้ความเข้าใจ สิเฮ็ดบุญ สิลงทุนเทื่อละเทื่อก็ให้มันได้กำไร ซุมื้อนี้ลงทุนเฮ็ดบุญเทื่อละเทื่อนี่ ส่วนมากประเพณีอีสานเฮามีแต่ขาดทุน อาตมาว่า เอาเฮ็ดบุญแจกข้าว ลงทุนแจกข้าวหาพ่อหาแม่ ซื้อเหล้ามา ฆ่าสัตว์มา แจกมหรสพมา บุญจักอยู่หม่องใด แฮ่งเป็นงานบวชพุ้น คันบ่มีแนวแห่ บ่บวชให้พุ้นแหล้ว ลูกผู้ลางคน จ้างแนวแห่มาเท่าใดบัด 20,000 30,000 3 ชั่วโมงอ้อมบ้าน เหล้าก็มีพร้อม ลงทุนบุญเด้บัด จ้างอุปัชฌาย์ อันมีแนวแห่บัดนี้ มีอยู่ผู้ใดบ่กินเหล้า ฟ้อน มีอยู่บ่ น้อย อันซุมแห่นั่นน่ะ เจ้าภาพก็เทิงเหล้าเทิงเบียร์ เอาไปเซ็นเอาเด้ออยู่ร้านค้า เดี๋ยวเจ้าภาพเพิ่นจัดการ เพิ่นเอาย่องแน่ เจ้าภาพก็หน้าใหญ่ แต่บัดมักหน้า บวชดีบัด บ่ทันได้พอ 15 มื้อแล้วสึกแล้ว บ่ทันได้พอ 15 มื้อได้สึกแล้ว ลงทุนเป็นแสนๆ นะโยมพ่อโยมแม่ บางทีมันน่าคิดเด้ เฮาลงทุนแสน เป็นค้าขายเป็นหลายหมื่น เฮายังหวังสิได้กำไร แต่ว่านี่จักกำไรอยู่หม่องใดบุญ มันบางทีมันเป็นประเพณีที่เฮาบ่ได้มีผู้ใดบอกเขา เขากล่าว พ่อใหญ่ทิด พ่อใหญ่จานก็พอๆ ปานกัน บ่แม่นเว้า บ่แม่นเบิดซุคนเด้ ยกเว้นพ่อจารย์นั่น สิบอกลูกบอกเต้าบอกหลาน บ่มี เอาอีหลีเด้ญาติโยม มีอยู่บ่ โอ้ยหล่า อย่าเอาเหล้ามาเด้อ อย่ามาฆ่าสัตว์เด้อ พ่อใหญ่ทิด พ่อใหญ่จาน โอ้ มา แบ่งมาให้พ่อก่อน ว่า ไอ้ล่ะ ลาบ มาให้พ่อใหญ่จานก่อน พ่อใหญ่ทิด ติวใส่ผม เห็นบ่ มันบ่มีผู้หลัก บ่มีผู้ใหญ่ มีแต่ผู้โอ มีแต่ผู้เฒ่าผู้โอ บ่มีผู้หลัก เป็นผู้หลักจิตหลักใจ นี่คือสังคมที่มันเป็นไป บ้านใดเมืองใดก็เป็นจั่งซี้ พ่อใหญ่ทิด พ่อใหญ่จาน บ่พาเตือนลูกเต้า คันเตือนเขาบอกเขา เพิ่นเขาสิบ่เฮ็ดนำ ไปโทษลูกหลานบ่ได้เด้ โทษผู้ใหญ่เนี่ย อาตมาว่า อันลองพ่อใหญ่ พ่อบ้านประธานแม่พ่อใหญ่จานบอกกันดู เฮ็ดบุญแต่ละเทื่อพวกเฮาสิบ่ให้มีแบบนี้ แบบนี้ แบบนี้ มีอยู่บ่ บ่มี ประเพณีจั่งใดก็เฮ็ดไปนำกัน สืบๆ กันไป เป็นมรดกที่มันบ่ถูกต้อง มันก็เฮ็ดไปบ่ถูกต้อง ก็เลยได้บุญบ่หลาย ได้อยู่หั่นบ่หลาย โยมพ่อโยมแม่ เห็นว่าทำบาปแลกบุญขาดทุนเรื่อยไป สิเฮ็ดบุญก็ต้องคิดถึงบุญนะ บุญนี่มาจากไสนี่ ทางนำมาแห่งบุญ ทาน ศีล ภาวนานี่ ทานก็ทานที่ถูกต้อง ทานที่ไม่ต้องไปฆ่าสัตว์ บ่ต้องไปซื้อเหล้า บ่ต้องไปเฮ็ดอิหยัง บ่ต้องไปซื้อเหล้าให้คนกิน เฮาก็ฮู้จักอยู่จั่งซี้ แต่มันสิมีจักคนที่สิเข้าใจเรื่องพวกนี้ โยมพ่อโยมแม่ มันเป็นเรื่องที่ต้องมีความเข้าใจเด้ บ่ต้องไปอยากได้หน้าได้เกียรติ บ่ต้องไปอยากให้มันเด่นมันดัง เฮ็ดบุญ คือเฮ็ดเอาบุญเด้ บ่ได้ไปเฮ็ดเอาหน้าเอาตาเอาเกียรติ แต่คนส่วนมากเฮ็ดบุญเอาหน้า เฮ็ดบุญเอาเกียรติ เอาความชื่อเสียงโด่งดัง แต่บุญอาจจะไม่ได้มาก เนี่ย โยมพ่อโยมแม่ พวกเฮาสิต้องมีความเข้าใจเรื่องนี้ อย่างน้อยๆ พี่น้องมานั่งอยู่นี่ คันสมมุติว่าเป็นงานเฮา เฮาสิเฮ็ดได้คือลูกหลานโยมแม่บำเพ็ญบ่ สั่งไว้ได้อยู่บ่ สั่งลูกสั่งหลานได้อยู่บ่ ฆ่ากูตาย ให้สูเฮ็ดคือแม่ใหญ่บำเพ็ญเด้อ เขาสิเอานำอยู่บ่ เอาบ่เอากะอย่ามัน แต่ว่าสั่งไว้ซะก่อนเนาะ สูอย่าเอาหมอลำคณะน้อยเด้อ สูอย่าซื้อเหล้าน้อยเด้อ สูอย่าเอาหมูเด้อ กูบ่มักหมู เอางัว มันเป็นเรื่องยากเด้แม่ ผู้ตายมักหมอลำก็จ้างหมอลำผู้ลางคนลูก ผู้ตายมักหนังก็จ้างหนัง เอาอีหลีเด้ญาติโยมหลายๆ คนอาตมาไป คือผู้ตายมักเบิ่งหมอลำก็เอาหนัง เอาหมอลำมา แต่กี้อีแม่ลาวมักหมอลำ จ้างหมอลำมาให้ลาว อีพ่อลาวมักหนัง จ้างหนังมา อีพ่อลาวมักพระ บ่ได้เคยได้ยินปานใดอาตมา มักพระ มักเทศน์ มักเทศน์สามสมาสบ่ นั่นแหละ ฮะ นั่นแหละ มันเป็นจั่งซั้นเนี่ย โยมพ่อโยมแม่ เอ้ย ผู้ลางคนมักพระเทศน์สามสมาส บัดนี้ เป็นน้ำบุญท่านสร้างกกย่างต้นไม้ใหญ่ เป็นน้ำบุญไก่กุ้มหางสั้นที่โป่งยาว ม่วนกะหน่อย โอ้ เสียงดี เสียงดี องค์นี้เพิ่นว่า บ่ได้ฟังธรรมเลย ฟังเสียง จักธรรมะเพิ่นสิเว้าเรื่องหยังบ่รู้ล่ะ ถ้าแถมสมภารอย่างเดียว ย่างสวนกันอยู่เนี่ย จักธรรมะอยู่หม่องใดบัด บางทีมันบ่เข้าใจเด้ บางทีจั่งซี้ มันเป็นจั่งซั้น นี่ คันสิมาเทศน์จั่งอาตมานี่ ห่วย ผู้บ่มักบ่มักแหละ จักมันเว้าเรื่องอิหยัง เว้าไปทั่วทีปทั่วแดน พระทางใดล่ะหึ ว่า ก็อย่าเพิ่น เฮาเอาเนื้อหาสาระ เอาประโยชน์ เอาแก่นนี่ พุทธเจ้าสอน ให้โยมพ่อโยมแม่นี่เข้าถึงธรรม เข้าใจในบุญ เข้าใจในศีลในธรรม ศีลห้าเป็นจั่งใด ฮู้จักอยู่ตั๊ว สมาทานอยู่เมื่อกี้นี่ เข้าใจอยู่บ่ ศีลห้าข้อ นั่งอยู่นี่ ปาณา ห้ามไม่ให้ฆ่าสัตว์ ถ้าฆ่ามาวัดก็ไม่เป็นไร บ่ บ่แม่น บ่ให้ฆ่าปลานา ให้ฆ่าแต่ปลาหนอง บ่ มันก็บ่แม่น โอ้ กูบ่ได้ฆ่าปลาดอก กูฆ่ากบ ว่า บ่เป็นบาปดอก ว่า บ่แม่น ห้ามฆ่าสัตว์ทุกชนิด นี่คือเว้นข้อนี้ ข้อสอง บ่ให้ลักทรัพย์ กูบ่ได้ลักเด้อล่ะ กูหยิบเอาซื่อๆ อีแม่ลาวเอาเงินไว้ในถุงเสื้อ ก็เอาซื่อๆ กูบ่ได้ขอ บ่ให้ประพฤติในกาม บ่ให้พูดเท็จ กูบ่ได้ตั๋ว นะ กูบ่ตั๋ว นะ ไม่ให้พูดเท็จ ไม่ให้ดื่มสุราเมรัยเนี่ย เฮาก็เว้น ศีลบ่ได้อยู่นำพระนี่เด้ โยมพ่อโยมแม่ อยู่นำเฮา อันสมาทานนี่ก็เป็นพระเป็นสักขีพยานซื่อๆ เฮาเจตนาเป็นเครื่องงดเว้น นั่นน่ะ อยู่หม่องใดก็เป็นศีล อยู่นำไฮ่นำนารักษาเนี่ย ศีลห้าฮู้จัก ให้มันรู้ ให้เข้าใจนี่ ศีล ภาวนาก็ให้ฮู้จัก มีสติอยู่ลมหายใจเข้าออก พุทโธซื่อๆ ก็สิเฮ็ดยากหั่นบ่ เฮาก็เบิ่งว่าอย่าว่าผู้ข้าภาวนาบ่เป็น ภาษาพุทโธซื่อๆ บ่ได้ยากคือจั่งเว้าพื้นผู้อื่นเด้ล่ะ พุทโธซื่อๆ คิดพุทโธอย่างเดียวนี่ เบิดมื้อนี่มันเป็นบุญ ใครก็คิดเว้าพื้นผู้นั้น เว้าซัง คิดซังผู้นั้นผู้นี้ เป็นบาป เพียงสิเฮ็ดบ่ได้ ส่ำนี้หนึ่ง ทานก็ให้อาหารสัตว์เดรัจฉาน ให้พี่ให้น้อง ทำบุญแกงหม้อใหญ่ๆ ไป เอาไปฝากพี่ฝากน้อง ตักใส่ให้พี่ให้น้อง พระสงฆ์มา บ่มีหยังก็ข้าวส่ำหน่วยไข่ส่ำนี้ก็ได้ โยมพ่อโยมแม่เป็นสิ่งสั่งสมบุญส่ำนี้ เฮ็ดไป เชื่อในบาปในบุญว่า สิ่งใดที่เฮาเฮ็ดลงไปแล้ว บ่มีว่าสิบ่ได้รับ บ่มื้อนี้ก็มื้อหน้า บ่ชาตินี้ก็ชาติหน้า นี่เชื่อ เนี่ย เฮาเชื่อมั่น 100 เปอร์เซ็นต์ได้ว่ากฎแห่งกรรมยุติธรรมเสมอ แล้วเฮาก็เชื่อว่าบาปมี บุญมี สวรรค์มี นรกมี ชาติหน้าชาติก่อนมี มรรคผลนิพพานมี เฮาสิปฏิบัติให้ไปถึงพระนิพพานก็ต้องได้ คันโยมพ่อโยมแม่เข้าใจนี่ มีศรัทธาในพุทธ พระธรรม พระสงฆ์ บ่ได้ไปศรัทธาหมอดูหมอเดา ศักดิ์สิทธิ์ ปาฏิหาริย์ พญานาค เฮาบ่ลบหลู่ แต่ว่าบ่มีผู้ใดสิมาประเสริฐส่ำพระพุทธเจ้า มั่นคง เชื่อในคำสอนเพิ่นที่เพิ่นสอน บ่มีคำว่าบ่เป็นจริง เป็นเรื่องของความจริงที่เพิ่นสอน แต่เรื่องความจริงพิสูจน์ได้ บ่มีคำว่าสิบ่พิสูจน์บ่ได้ คำสอนพระเจ้า นี่เฮาเชื่อศรัทธาในพระพุทธ พระธรรม พระสงฆ์ อยากเฮาศรัทธา มีศีลห้าของเฮานี่ แค่นี้ คันโยมพ่อโยมแม่มีศีลห้าปกติตลอดชีวิต แล้วมีศรัทธาพระพุทธ พระธรรม พระสงฆ์ คันเพิ่มอีกมีจาคะ บ่ตระหนี่ มีสุตะ ได้ยินได้ฟังอยู่ประจำ เรามีปัญญา ปัญญาตรงนี้บ่ได้ขึ้นว่าต้องจบด็อกเตอร์ ปัญญาทางธรรม บ่ต้องว่าจบ ป.4 ก็ได้ จบ ป.2 ก็ได้ ปัญญาของพระพุทธเจ้าคือเห็นความจริง เห็นหยังความจริง แก่เจ็บตาย เห็นว่าชีวิตเฮาต้องเกิด ต้องแก่ ต้องเจ็บ ต้องตาย ต้องไปตามกรรม นี่มีปัญญา เราบ่ต้องไปหวั่นไหวกับอิหยัง บ่ได้ไปยินดี บ่ไปทำผิดกฎหมาย ผิดศีลธรรม เชื่อในคำสอนพระเจ้า เฮาเว้นจากบาป คันโยมพ่อโยมแม่มีสิ่งเหล่านี้ พระพุทธเจ้าว่า ชื่อว่าได้เป็นผู้ที่ไม่ตกต่ำ ถ้ามีศรัทธาในพุทธ พระธรรม พระสงฆ์ มีศีลห้าเป็นปกติ จากนี้ไปฮอดตลอดชีวิตนี่ รับรองว่าบ่ตกต่ำ บ่ไปเป็นเปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรกแน่นอน โยมพ่อโยมแม่ พระเจ้ารับประกัน เฮาก็มาเบิ่งตรวจสอบว่าการกระทำของเฮานี่ ส่ำนี่สิเฮ็ดบ่ได้บ่ แค่มีศรัทธา ศรัทธาแปลว่าความเชื่อ เชื่อมั่นในคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ เชื่อในกฎแห่งกรรมว่าผู้ใดเฮ็ดจั่งใดได้จั่งซั้น เฮาบ่ต้องไปแซงซักหักกระดูก บ่ต้องไปอาฆาตมาดร้ายผู้ใด ปล่อยให้กฎแห่งกรรมนี่จัดการเขา เนี่ย เฮาเชื่อมั่น เฮาสิทำความดีจากนี้ไปฮอดตลอดชีวิต ให้ทาน รักษาศีล ภาวนา สิทำจิตให้ผ่องใสให้มาก สิปล่อยวางให้มากที่สุด รู้ว่าสังขารร่างกายมื้อหนึ่งก็คือสิต้องเป็นคือโยมแพรบำเพ็ญ ต้องตายคือกัน เฮ็ดจั่งใด พระพุทธเจ้าสอนว่าให้เฮาบ่ให้ยึดมั่นถือมั่น ให้เฮาปล่อยวางว่าขันธ์ห้านี่ ร่างกายเฮานี่ต้องแก่เจ็บตาย หนีบ่พ้นจักคน เฮ็ดจั่งใดเฮาสิบ่ทุกข์นำเรื่องเหล่านี้ เพิ่นสอนไว้เบิดแล้ว พุทธเจ้า ขึ้นอยู่กับพวกเฮาสิใส่ใจน้อมเข้ามา ภาวนาให้เห็นความจริงว่าร่างกายนี่ส่ำบ้านเช่า อาศัยชั่วคราว บ่ได้มามีอิหยังจริง บ่เกิน 100 ปี พวกเฮาสิต้องจากโลกนี้ไป เมื่อเข้าใจจั่งซี้แล้ว ใจของเฮามันสิวาง วางทุกเรื่องได้ ปล่อยวางได้เบิดซุแนว สิบ่ทุกข์อิหยังหลาย รู้แล้วว่าทุกสิ่งทุกอย่างบ่มีอิหยังเที่ยงแท้แน่นอน เกิดแก่เจ็บตาย สิฮักกันก็ต้องตาย สิซังกันก็ต้องตายจากกัน พิจารณาเขากับเฮาบ่ต่างกัน ในโลกนี้ เกิดเท่าใดตายเท่านั้น พระเจ้าได้สอนให้เฮาเรียนรู้ตรงนี้ เข้าใจซุมื้อนี้ ถ้าโยมพ่อโยมแม่นั่งฟังธรรมมื้อนี้ ที่อาตมามาแสดงให้บุญแจกข้าวโยมแม่บำเพ็ญนี่ ถ้าเข้าใจในผู้หนึ่ง อาตมาได้บุญหลายขนาด เข้าใจในธรรมพุทธเจ้า มีศรัทธามั่นคง มีศีลมั่นคง มีจาคะ มีสุตะปัญญามั่นคง นี่ พุทธเจ้าว่าเป็นทรัพย์ภายใน คันมีธรรมซุมื้อนี้ พุทธเจ้าว่ามีความสุขหลายกว่าความทุกข์ ความทุกข์น้อยๆ เหลือน้อยๆ มีความสุขหลายกว่า ความสุขตัวนี้ พุทธเจ้าเปรียบเทียบว่าหลายกว่าพระเจ้าจักรพรรดิ หลายกว่าพระราชา มีศรัทธา มีศีล เป็นธรรมของพระโสดาบัน อริยบุคคลเบื้องต้น คันเป็นพระโสดาบันแล้ว เพิ่นว่ามีความสุขหลายกว่าความทุกข์ ความทุกข์เหลือน้อยๆ ส่ำภูเขาเหลือส่ำจอมป้อยจอมปลวก มันมีรูระบายได้ มันเชื่อในกฎแห่งกรรม 100 เปอร์เซ็นต์ ปล่อยวางได้ อันใดสิดีสิชั่วสิสุขหรือทุกข์ ล้วนแล้วแต่เป็นเหตุที่เฮาเฮ็ดมา มันสิบ่ไปโทษผู้นั้นผู้นี้ มีแต่ปัจจุบัน มีแต่ทำความดี รักษาศีลได้ตลอดชีวิต เนี่ย ศีลห้า มีศรัทธาในพุทธธรรมพระสงฆ์ตลอดชีวิต เชื่อในกฎแห่งกรรม ทำจั่งใดได้จั่งซั้น เชื่อ บ่ลังเลสงสัย บ่ได้ไปเพิ่งหมอดู สิ่งศักดิ์สิทธิ์ปาฏิหาริย์ บ่ได้ไปขอบนบานศาลกล่าวอิหยัง เพราะสิ่งเหล่านั้นบ่สามารถที่จะเฮ็ดให้เฮาพ้นทุกข์ได้ ดับทุกข์ได้ เพราะพระพุทธเจ้าสอนให้เฮาเชื่อเหตุ เชื่อผล เชื่อการกระทำ ถ้าโยมพ่อโยมแม่เข้าใจได้ อาตมาเชื่อว่าได้บุญหลาย โยมแม่บำเพ็ญก็สิได้บุญหลาย ลูกเต้าก็สิได้บุญหลาย ที่พี่น้องมาฟังธรรมแล้วเข้าใจ เป็นทรัพย์ภายใน พระเจ้าว่าเป็นอริยทรัพย์ ทรัพย์ที่จะติดตามเราไปได้ จั่งซั้นสมควรแก่เวลาเนาะ โยมพ่อโยมแม่ เห็นสมควรแก่เวลา ขอโมทนาสาธุนำเจ้าภาพ ลูกหลานโยมแม่บำเพ็ญ ขอบุญกุศลส่วนนี้ได้ไปฮอดไปถึงโยมแม่บำเพ็ญ สายหนองขามที่ได้จากโลกนี้ไปแล้ว ถ้ามีความทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป และบุญกุศลส่วนนี้สะท้อนย้อนกลับมาปกปักรักษาลูกหลานพี่น้องมาฟังธรรมสู่ผู้สู่คน ให้มีแต่ความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ เจริญในศีลในธรรม ในดวงตาเห็นธรรม โดยทั่วกันทุกท่านทุกคนเทอญ สาธุ สา